돈 버는 퀴즈쇼 땡큐 페이큐. 안녕하세요 여러분들의 귀염둥이 큐걸 홍윤아입니다. 여러분들 오늘 어떤 하루 보내고 계시나요? 와, 굉장히 많은 분들이 또 함께 해주시네요. 오늘 2,000분이 넘었습니다. 안녕하세요. 우리 인사 좀 해요. 와, 안녕하세요. 와, 예쁘다. 감사합니다. 자, 오늘은 목요일이에요. 여러분들은 어떤 요일을 가장 좋아하시나요? 한 주가 시작하는 월요일? 아니면은 또 제가 함께하는 화요일? 아니면 수요일? 아니면 이번 주 금요일? 자, 무슨 요일은 어떻습니까? 이 월, 화, 수, 목, 금, 이 페이큐가 언제나 함께 하는데요. 역시나 여러분들과 함께하는 페이큐 너무 좋지 않나요? 야, 많은 분들 진짜 계속 더 접속해 주시네요. 지금 채팅방 계속 빠르게 올라갑니다. 그래서 오늘도 파이팅 넘치게 가보도록 하겠습니다. 여러분들이 오늘의 주인공이 되길 바라면서 오늘의 우승 상금부터 만나보시죠. 와, 네, 오늘의 우승 상금 100만 포인트입니다. 지금부터 나가는 12문제를요 모두 맞추시면은 당신이 주인공이 되는 거예요. 근데 만일에 맞추신 우승자들이 많다 그러면 여러 명일 경우 n분의 1로 가져가시는데요. 이 페이코 포인트는요, 이 상금은요 1만 포인트 이상부터 페이코 포인트로 교환을 해서 현금처럼 사용하실 수 있는 겁니다. 근데요, 또 많은 분들이 이런 얘기가 있어요. 상금을 더 올리고 싶어요. 상금을 더 높여주세요. 방법이 있습니다. 여러분 놀라지 마세요. 페이큐 참여자가요 지금 2,100여 명, 2,200여 명을 넘어가고 있거든요. 이 페이큐 참여자가요 5,000명이 넘는다. 바로 다음날 상금 300만 포인트 갑니다. 야우! 그리고 여러분 심장을 한 번 더 부여잡으세요. 놀라지 마세요. 5,000명이 넘어서 300만 포인트가 됐는데 5,000명이 더 와서 10,000명이다. 접속자가 10,000명이다. 다음날 바로 500만 포인트 갑니다. 이야, 정말 끝내주지 않나요? 그러니까 여러분들 주변에 친구들에게 소문내세요. 얘들아, 우리 같이 페이큐 하자. 얘들아, 많이 소문내주세요. 그리고 상금만큼이나 많은 분들이 날개를 또 궁금해 하시더라고요. 이 날개는요, 내가 퀴즈를 풀다가 틀렸다. 그런데 나한테 날개가 있다. 그럼 자동 사용이 되면서 다음 문제로 풀 수 있도록 도와주는 아이템입니다. 이 날개를 얻고 싶으신 분들 끝까지 페이큐와 문제를 틀렸더라도 함께 하시면요, 날개를 오늘 끝나고 선물로 쏘니까요. 받아가세요. 자, 이 날개는요, 또 하루에 한 번만 사용할 수 있고요. 10번째 문제까지만 사용을 할 수 있다는 점 생각하시면서 자, 집중해서 첫 번째 문제 풀어보도록 하겠습니다. 많은 분들 막 제 칭찬해 주시는데 실제로 봤는데 감사합니다. 하트 일단 하나 드리고요. 제 마음으로 하트 하나 드릴게요. 자, 첫 번째 문제 굉장히 쉬워요. 갑니다. 똘똘이 스머프, 뽀로로, 해리포터의 공통점은 무엇일까요? 마법을 쓴다, 안경을 쓴다, 모자를 쓴다. 아하, 이 친구들이 뭐를 쓰고 있을까요? 네, 마법을 쓰나요? 뾰로롱 이렇게 하나요? 네, 뽀로로 이렇게 하나요? 자, 뭘까요? 안경을 쓰나요? 자, 골라주세요, 여러분들. 자, 정답을 골라주세요. 됐습니다. 여러분들의 정답이 집계가 끝났습니다. 그렇다면 과연 정답은요? 바로 2번 안경을 쓴다였습니다. 많은 분들 맞춰주셨네요. 어렵지 않았죠? 근데 마법을 쓴다. 조금 헷갈리셨나봐요. 뽀로로와 해리포터. 이게 뽀로로 요걸 헷갈리셨나? 모자를 쓴다. 똘똘이 스머프와 해리포터 또 요걸로 헷갈리셨나보다. 안경을 쓴다를 골라주신 1,743분과 그리고 날개 진출자 435명 해서 총 2,178명 다음 라운드 진출합니다. 제가 막 빠르게 하다 보면 왔다 갔다 해요. 분이라고도 하고 명이라고도 하고 왔다 갔다 하니까 뭐가 중요합니까? 내가 맞추는 게 중요하죠. 그죠? 집중해서 갑니다. 두 번째 문제예요. 자, 최근에 내한한 데드풀2의 주연 배우의 이름은 무엇일까요? 1번 라이언 레이놀즈, 2번 삼성 라이온즈, 3번 블레이크 라이블리. 자, 삼성 라이온즈에 또 많은 분들이 터지시네요. 크크크.
삼성 라이온즈 크크크, 삼성 가자 크크크, 기아 타이거즈 또 이렇게 올라오고요. 자, 집계가 끝났습니다. 자, 그렇다면 많은 분들이 골라주신 게 정답일지, 정답은요 바로 1번 라이언 레이놀즈 1번입니다. 네, 라이언 레이놀즈는 이 데드풀의 주인공이고요. 이 배우 스칼렛 요한슨의 전 남편이자 배우 블레이크 라이블리의 현 남편이기도 하다고 하네요. 네, 많은 분들이 또 골라주셨고요. 오답자 있습니다. 하지만 날개를 사용해서 날개 진출자까지 포함해서 2036명 세 번째 라운드 진출합니다. 아우, 개꿀이라고 너무 재밌다고. 스겜이 뭐예요? 스겜인들이 자꾸 스겜을 하시는 거예요. 네. 전 뭔 말인지 잘 모르겠어요. 자, 세 번째 문제 갑니다. 자, 가로형 신호등의 순서로 바른 것은 무엇일까요? 여러분, 가로형 신호등입니다. 운전자죠. 자, 왼쪽에서부터 순서대로. 자, 빨노초, 초노, 빨초노. 아, 운전을 잘 생각해보세요. 어디가 파란불이었더라, 어디가 노란불이었더라. 그거 맞아요. 우주 최고 승구님이 뭐였지? 갑자기 생각하니까 생각이 안 나네. 뭐였지? 자, 집계가 됐습니다. 많은 분들이 네, 또 헷갈리시는 것 같은데 과연 정답은요 바로 1번 빨강 노랑 초록이었습니다. 네, 맨 끝에 왼쪽이 빨간불이잖아요. 그리고 가운데가 노란불, 그쵸? 맨 끝에가 초록불. 1번 2번 많이 헷갈리신 분들이 있을 것 같은데요. 1번 선택해 주신 1462명. 근데 그 와중에도 한 500여 명이 또 헷갈리셨습니다. 하지만 날개를 사용해서요 384명 384명 포함해서 1846명 네 번째 라운드로 진출합니다. 스겜이 스피드 게임이에요. 스피드 게임. 스피드? 제가 알아서 하겠습니다. 스피드로 할지 슬로우로 갈지. 자, 네 번째 문제 갑니다. 자, 다음 중 박진영이 프로듀싱한 그룹이 아닌 것은 1번 트와이스, 2번 셀럽5, 3번 노을. 과연 정답은 뭘까요? 자, 과연 많은 분들이 또 헷갈리는 것 같아요. 나나나나나나 최근에 나왔죠. 나나나나나나나. 자, 많은 분들이 또 헷갈릴 수 있을 것 같은데요. 또 관심이 있다면 또 아실 것 같아요. 그렇다면 정답 집계 끝났고요. 또 많은 분들이 또 헷갈리시네요. 네, 한 그룹은 제가 확실한데 두 그룹이 헷갈려요 라고 하시는데 왜 헷갈리십니까? 정답은요 바로 2번 셀럽5입니다. 셀럽5는요 우리 송은이 선배, 그리고 신영 선배, 그리고 봉선 선배, 그리고 영미 언니, 그리고 김영희 씨, 이렇게 5명이, 개그우먼 5명이 막 이렇게 춤추면서 하는 거잖아요. 그죠? 나도 셀럽이 되고 싶어. 그거죠. 그게 셀럽5죠. 자, 맞춰주신 1524명, 그리고 155명, 54명이네요. 날개 숫자 155명 포함해서 1678명 축하드려요. 지금 많은 분들이 아직 생존해 있거든요. 5번째 문제로 빠르게 넘어가 볼게요. 아이고, 셀럽5 뭔지 몰랐어요 하시는 분들도 있고요. 정말 핫해요. 한번 검색해 보세요. 재밌거든요. 춤도 멋있고요. 셀럽5 짱 재밌어요. 짱 웃겨요 하시기도 하고요. 옷 색깔 어울려요? 감사합니다. 자, 저희가요 또 다음 문제 넘어가기 전에 또 공지 하나 해드릴 게 있습니다. 바로 내일이죠. 내일 아니죠. 토요일, 요번 주 토요일이 어린이날이잖아요. 그래서 내일 저희가 이벤트를 준비했어요. 유민상 씨와 함께하는 어린이날 특집 페이큐 방송인데요. 저희가 또 특집이니까 상금을 또 두둑히 준비를 했습니다. 바로 200만 포인트 걸려 있습니다. 어린이날 특집 방송이고요. 내일 하니까요. 여러분들 오늘 끝까지 함께 하셔서 날개 챙겨 두셨다가 내일 꼭 사용하시길 바랄게요. 여기까지 왜냐면 틀린 분들이 좀 있기 때문에 틀렸다고 나가는 분들이 있더라고요. 나가지 말고 끝까지 함께 하셔서 날개를 받고 내일 또 함께 하시면 되니까. 어른이 해도 돼요? 그럼요. 어른이 하셔도 돼요. 자, 가도록 하겠습니다. 다음 문제 5번째 문제입니다. 빨리 좀 해. 말이 겁나 많네. 어쩌겠어요. 말이 많은 거를. 자, 다음 문제 만나보도록 할게요. 자, 좌우대칭과 관련 있는 미술 기법은 무엇일까요? 좌우대칭입니다. 1번 스크래치, 2번 데칼코마니, 3번 콜라주. 무엇일까요? 어릴 때 많이 이렇게 좀 했어요. 이렇게 찍기도 해보고. 그치? 너무 힌트를 많이 들었나요? 이렇게. 자, 집계가 되고 있습니다. 자, 두구두구두구 많은 분들이 골라주신 한 가지의 정답에 많은 분들이 좀 이렇게 쏠리기 시작하는데, 자, 정답은요 두구두구두구두구두구두구두구두구 바로 2번 데칼코마니였습니다. 그렇죠. 굉장히 닮은 친구들한테도 이러잖아요. 이렇게 둘이 찍었니? 데칼코마니야. 둘이 이렇게 닮았어. 이러잖아요. 그렇습니다. 자, 헷갈리신 분들을
있는 것 같아요. 지금 한 47분 정도가 틀리셨고요. 하지만 날개 진출자 있습니다. 지금 굉장히 많이 생존해 있어요. 1630명이거든요. 자, 6번째 문제 만나볼게요. 이번 문제는요. 20세기형 유민상 씨가 준비했어요. 근데 유민상 씨 어디 갔지? 유민상 씨! 유민상 고객님 여기 있습니다. 네, 아유 감사합니다. 전재산을 찾았습니다. 자, 은행에 나와 있는데요. 자, 여러분, 이 100원짜리 동전들 많이 사용하시죠. 그런데 이 100원짜리의 앞면은 누군지 아시죠? 예, 당연히 이순신 장군님이죠. 문제는 그게 아닙니다. 여러분, 여기 요 테두리 뒤에 이거 오돌도돌한 거 아시죠? 자, 문제입니다. 요 동전 옆면에 요 오돌도돌한 톱니바퀴 같은 거, 이건 왜 있는 걸까요? 자, 문제입니다. 보셨죠? 동전 테두리 토미는 왜 생겨난 걸까요? 화폐 훼손 방지, 굴러가는 거 방지, 시각장애인 배려. 자, 빠르게 선택해 주세요. 과연 무엇일까요? 이게 다 맞는 말인 것 같은데. 훼손을 방지하는 건가? 아니면 굴러가는 거를 방지하는 건가? 시각장애인을 배려하는 건가? 역시나 많은 분들이 여기서 갈라지기 시작합니다. 1번을 선택하신 분들 44%고요. 3번 44%, 2번이 13%. 이거 대거 탈락이 예상이 되는데요. 자, 탈락해도 날개를 못 모아요? 아니요. 탈락하셔도 끝까지 함께 하시면요. 저희가 오늘 선물로 날개 드립니다. 자, 그렇다면 정답 집계가 끝났고요. 이야, 과연 어떤 게 답일지. 자, 두구두구두구두구두구. 정답은요. 바로 1번입니다. 화폐 훼손 방지예요. 세상에 지금 이미 900여 명이 탈락했습니다. 세상에 이게 무슨 일입니까? 야, 이게요. 위패술에 대한 대비책이기도 하지만요. 아이고 세상에. 화폐 훼손 방지를 위해서 이렇게 만들었다고 합니다. 가지님이 맨날 이 효과음 나올 때 떨어진다고. 지금요. 900여 명이 지금 탈락을 했고요. 하지만 날개 진출자가 있어서 492명이 다시 진출했습니다. 해서 1191명. 다행이네요. 전 지금 완전 다 끝나는 줄 알았어요. 야, 심장 한번 부여잡고 다음 문제 가도록 하겠습니다. 이번 문제 정말 아슬아슬했어요. 자, 다음 문제 한번 만나주세요. 자, 제가 이렇게 하면서 이렇게 하는 이유는 문제가 바로 나오지 않고 좀 시간이 있기 때문에. 자, 이 문제 만나보시죠. 빈센트 반 고흐 작품이 아닌 것은 무엇일까요? 1번 해바라기, 2번 별이 빛나는 밤, 3번 만종. 자, 이제 좀 미술 작품에 좀 관심이 있는 분이거나 아니면은 학교 다니면서 미술 시간에 자지 않고 좀 이렇게 수업을 들었다 하시는 분들은 좀 알 것 같아요. 별이 빛나는 밤 요거 골라신 분도 있고요. 만종도 있고 해바라기도 있고. 네, 자, 집계가 끝났습니다. 그렇다면 정답은요 바로 3번 만종입니다. 어떤 분이 지금 우리 댓글창에 올려주셨어요. 만종은 밀레야 하셨는데 맞아요. 이분이 힌트를 줬네요. 만종은요 밀레 작품입니다. 남녀가 들판에서 손을 모으고 기도하는 모습. 다 아시죠? 아실 거라 믿습니다. 자, 밀레 만종을 선택해 주신 1022분 있고요. 날개 진출자 43분 포함해서 아직도 반 이상을 했는데 1000여 명 이상이 생존해 있습니다. 1065명 함께 8번째 문제로 갑니다. 근데 여러분, 이 8번째 문제는요. 제가 정말 기다려져요. 왠지 아세요? 이번 문제는 제가 준비했거든요. 제가 큐걸이니까. 자, 제가 준비한 문제입니다. 약간 영화에 관심 있는 분들이라면 맞출 수 있을 거예요. 집중해서 골라주세요. 자, 다음 중 주인공이 다른 하나는 무엇일까요? 타이타닉, 인셉션, 레버누셔너리, 로리. 자, 이 작품 중에 두 개는요. 남녀 주인공이 똑같고요. 하나는 남녀 주인공 중에 있습니다. 문제가 있어요. 좀 달라요. 뭔가. 자, 많은 분들이 골라주시는데 세상에 이게 무슨 일이죠? 자, 잠깐만요. 자, 어떤 분 뭐지? 어떤 분은 쉽다 그러고요. 잠깐만요. 타이타닉을 골라주신 분은요. 41분 있고요. 인셉션 116명 있고요. 레볼루셔너리 로드 골라주신 분들 890명 있습니다. 85%라는 거죠. 자, 봤습니다. 자, 지금 집계가 끝났습니다. 이야, 이런 일이 있나요? 자, 정답은요, 바로
2번 인셉션입니다. 여러분 어떡해요. 자, 타이타닉과 레볼루션을 노리는요. 레오나르도 디카프리오와 케이트 윈슬렛이 함께 나오는 영화입니다. 그 기사 못 보셨나요? 타이타닉을 찍은 이후 몇 년 만에 함께 남녀 주인공이 같이 나온다. 이거였고요. 인셉션에서는 케이트 윈슬렛이 나오지 않습니다. 아하, 네, 안타깝습니다. 케이트 윈슬렛을 헷갈렸다고. 주인공 둘 다 같아? 그리고 놀라신 분들 대박. 몰랐네, 대박. 와, 세상에. 이런 일이 있구나. 잠깐만요. 이 노래 한 번 더 틀고 갈게요. 헐, 맙소사! 어떡하죠? 그래서 지금 날개의 진출자가요. 303명. 해서요, 포함해서, 와, 419명. 419명으로 갑니다. 남녀 주인공이 다르다라고 말씀드리면 남자도 다른 게 포함이 되기 때문에 다음 중 주인공이 다른이라고 저희가 말씀을 드렸거든요. 틀린 분들 실망하지 마세요. 끝까지 함께 하시면요. 내일 200만 포인트 날개 가지고 도전할 수 있으니까요. 자, 다음 문제 넘어가도록 해볼게요. 자, 9번째 문제입니다. 9번째 문제. 자. 이 문제 많은 분들이 좀 맞춰주셨으면 좋겠어요. 자, 개그계 커플이죠. 개그계 커플. 자, 홍윤아, 저와 그 김민기 씨가 열애 중입니다. 모카 열애 중입니다. 여기서 모카란 무엇일까요? 1번 남모르게, 2번 지금, 3번 열렬하게. 이 모카의 뜻이 무엇일까요? 모카 열애 중이다. 모카. 네. 그러니까 모카 무슨 뜻인가? 모카. 자, 집계가 됐고요. 자, 정답은요, 바로 2번 지금이라는 뜻이었습니다. 어떤 분들은 남모르게 선택하신 분들이 있고요. 세상에, 열렬하게를 선택하신 분들도 197명이나 있네요. 그래서 지금을 선택하신 분, 그리고 날개진 주자 포함 164명. 와, 야, 164명만이 지금 생존해 있습니다. 와, 세상에, 이거 무슨 일이죠? 네. 자, 그러면 다음 문제로 넘어가 보도록 할게요. 10번째 문제, 164명과 함께 합니다. 그렇다면 오늘 상금을 가져가실 분들 금액이 좀 올라갈 것 같아요. 자, 10번째 문제입니다. 잠잘 때 오직 몇 방울의 샤넬 넘버 5만 걸친다 라고 고백한 여배우는 누구일까요? 오드리 헵번, 마릴린 먼로, 비비안 리, 누구일까요? 자, 과연 몇 방울의 샤넬 넘버 5만 탁탁탁 걸친다라고 고백한 여배우가 있다고 해요. 자, 홍윤아 아니고요. 네, 홍윤아라고 올려주시네요. 아닙니다. 전 다 입고 자요. 잠옷 다 껴입고 잡니다. 자, 집계가 끝났습니다. 자, 과연 정답은요? 두구두구두구두구두구두구. 네, 2번 마릴린 먼로였습니다. 네, 마릴린 먼로 선택해 주신 분 1, 2, 3 뭔가 행운의 숫자네요. 123명 있고요. 날개 진출자. 야, 이분들 축하드려요. 10번째까지 문제밖에 날개를 못 쓰는데 3명이 있네요. 그래서 총 126명 11번째 라운드로 진출합니다. 야, 11번째 문제. 자, 여기서부터 진짜 게임이에요. 날개 사용할 수 없고요. 진짜 본격적인 게임입니다. 잘 눌러주세요. 문제 갑니다. 안성맞춤에서요. 이 안성이 뜻하는 것은 무엇일까요? 경기도 안성, 아니면 안정적인 상태, 아니면 눈에 나타나는 특성. 무엇일까요? 많은 분들의 정답이 갈립니다. 안성맞춤에서 경기도 안성을 선택해 주신 분도 있고요. 안정적인 상태도 있고요. 눈에 나타나는 특성도 있습니다. 자, 어떤 분이 안성탕면 안성탕면 하셨는데 과연 정답은요? 바로 1번 경기도 안성이라고 합니다. 네. 이 경기도 안성에서 유기를 주문하여 만든 것처럼 잘 들어맞다라는 데서 유래된 말이라고 해요. 자, 경기도 안성을 선택해 주신 76분과 함께 다음 마지막 파이널 라운드로 진출하게 됐습니다. 와, 세상에 경기도 안성이라니 세상에 너무너무 어렵다. 우와, 대박이다. 너무 어렵다. 우와, 아깝다 하시는데 여러분들 괜찮습니다. 우리 탈락하신 분들은요, 한 문제만 더 함께 하시다가 끝나고 날개 선물로 받아가시고요. 자, 생존해 계신 76분 기대됩니다. 자, 드디어 파이널 퀴즈입니다. 파이널 라운드.
자, 과연 100만 포인트의 주인공은 누가 될지 또 몇 명이 될지 굉장히 궁금한데요. 여기서 잘못 누르는 실수 발생하면 안 되겠죠. 집중하시고 손가락 힘주시고 문제 갑니다. 체코 보헤미아 지방에서 시작됐고요. 빠른 두 박자 리듬이 특징인 민속 춤의 곡은 무엇일까요? 1번 왈츠, 2번 폴카, 3번 마주르카. 자, 무엇일까요? 많이 골라주세요. 자, 어떤 분들 계속 댓글창에 네, 화이팅 해주시고요. 야, 댓글창에 난리 났습니다. 뭐 2번, 3번, 1번. 와, 어렵다. 뭐지? 난 이거 알았는데 틀렸다. 네, 하시는데 자, 정답이 집계가 됐나요? 끝났습니다. 집계가 끝났습니다. 과연 정답은요? 두구두구두구두구두구 2번 폴카였습니다. 폴카. 이 폴카는요. 금세 전 유럽으로 퍼져나가 금세 전 유럽으로 퍼져나가서요. 왈츠와 더불어서 살록 음악의 대표 주자로 각광받았다고 합니다. 이야, 정답을 맞춰주신 분 55명 있네요. 자, 오늘의 우승자 만나볼게요. 네, 오늘의 우승자 55명입니다. 김민성님, 한나은님, 웅예님, 야무님 또 맞추셨네요. 야무님, 뭐 한동훈님, 방기환님, 양윤아님, 굉장히 많아요. 자, 한 명당 우승 포인트는요, 축하드려요. 18,181포인트입니다. 너무너무 축하드려요. 자, 오늘 문제가 난이도가 좀 왔다 갔다 했습니다. 왔다 갔다 했어요. 뒤로 갈수록 쉬워지는 문제가 있고요. 앞에서 세게 나오는 문제가 또 있고요. 그러니까 저희가 난이도를 막 섞어서 이렇게 하니까 여러분들 날개를 적절히 잘 사용하시길 바라겠고요. 그리고 내일 오늘 끝까지 함께 하신 분들께 또 이렇게 날개 쏘니까 내일 특집 페이큐 데이죠. 내일 유민상 씨와 하는 어린이날 특집 페이큐 200만 포인트 주인공을 찾아라. 여러분들이 주인공이 되시길 바라겠습니다. 그리고 끝까지 함께 해주신 분들 약속대로 날개 나가니까 꼭 내일 사용하시고요. 돈 많은 퀴즈쇼 땡큐 페이큐는 내일 또 만날게요. 안녕.